তো গত কয়দিন আগে একজন আইছইন, দুই বিয়াআলা, দুইও বউয়ে দরবার লাগছইন, তখন বড়গু টানি গেছে। আমারে আইয়া কইরা, "মিয়া সাব, কিতা করতাম?" আমি তানে পদ্ধতি হিকাইয়া দিলাম। আইজ টেলিফোন করি কইরা, "আল্লায় আপনার হায়াত বাড়াই দেউক্কা, আপনে যে মেডিসিন দিছলা, কাম অইগেছে।" তে ইলা লাগে না নি বা? ইনো ডান্ডা দেওয়া ইগু ইসলামর বিধানো আছে নি? সালামর মাঝে ছোট বড়র কুনু ভেদাভেদ? আপনে ওয়াজ তনে গিয়া যুদি আপনার বিবিরে সালাম করইন, হেইন আলেখ দিয়া কইবা, "মাশাআল্লাহ, আইজ কুন মৌলানায় ওয়াজ করছলা রে, আমরা বাড়ির তেড়া দেখিয়ার বাক্কা সিধা অইগেছে।" হাছা কথা নায় নি? তখন বেটির মায়া পয়দা অইবো। মাছ তরকারি যুদি ঠান্ডা অইতো গরম করি আনিয়া দিবো, "আইজ চাইরটা বলন খাও।" তো না, আল্লাহ বড় না রসুল বড়? বড় করি কও। রসুল যে অউ মাসো মেহরাজো গেছলা, যাওয়ার বাদে আল্লারে রসুলে সালাম করলা না রসুলরে আল্লায় সালাম করলা? রসুলরে আল্লায় সালাম করছইন না নি? অন্তনেউ তো বুঝাই দিলাইলা, সালামর মাঝে ছোট বড়র কুনু ভেদাভেদ? আপনে ওয়াজ তনে গিয়া যুদি আপনার বিবিরে সালাম করইন, হেইন আলেখ দিয়া কইবা, "মাশাআল্লাহ, আইজ কুন মৌলানায় ওয়াজ করছলা রে, আমরা বাড়ির তেড়া দেখিয়ার বাক্কা সিধা অইগেছে।" হাছা কথা নায় নি? তখন বেটির মায়া পয়দা অইবো। মাছ তরকারি যুদি ঠান্ডা অইতো গরম করি আনিয়া দিবো, "আইজ চাইরটা বলন খাও।" আমার বাবা অকল, ভাই অকল, আমরা ইসলামরে ইসলাম ইসলাম কইয়া কইয়া আমরা ইসলামর লগ ছাড়ি দিছি। লগ ছাড়ি দেওয়ার কারণে আমরার পরিবারো অশান্তি, সমাজো অশান্তি। সমাজো অশান্তি নায় নি? পরিবার সিধা অইলে সমাজ সিধা। কয়েক পরিবার মিলিয়া একটা সমাজ নায় নি বা? পরিবারো যুদি আল্লাহ বিল্লাহ হামাই যায়, রসুলর আদর্শ সুন্নত হামাই যায়, পরিবারো যুদি আল্লাহর জিকির হামাই যায়, আওলাদর মাঝে আল্লাহর ভয় হামাই যায়, তে আপনার ফুয়ায় আরক বেটার ফুড়ির উড়নাত ধরি টান দিতো পারতো নায়, আপনার ফুড়ি আরক ফুয়ার লগে কথা মাততো পারতো নায়, আমার ক্লাসমেট কইয়া ঘরো লইয়া আইতো পারতো নায়। ঠিক নি না ঠিক নায়? কারণ ক্লাসমেট অইতো পারে, ই ক্লাসমেট অওয়াও জায়েজ নায়। কারণ শরীয়তর গেছে ফুয়া ফুড়ি এখানো বওয়াইয়া পড়ানি কিতা নায়? বড় করি ফতোয়া দেও, আরো জোরে দেও, জায়েজ নায়। এখন এখানো যখন বওয়াইবায়, হিগে স্যারর কথা একখান হুনবো আর ইগুরে চিমটা তিনটা মারবো। কথা হাছা না মিছা? এখন তিনটা চিমটা মারনেওয়ালা অগু যখন ক্লাসমেট অইয়া বাড়িত আইবো, এর বাদে আরো তো বউততা আছে না নি? অতার কারণে আমরার দোয়া কবুল অর না, আমরার তসবি কবুল অর না, আমরার নমাজ কবুল অর না। কারণ রসুলুল্লায় ফরমাইছইন, "আদ-দায়ুসু লা ইয়াদখুলুল জান্নাহ", দায়ুস বেহেশতো যাইতো পারতো নায়। সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ, মানিদ দায়ুস? দায়ুস কে?" আল্লাহর রসুলে ফরমাইলা, "আল্লাযী ইউকিররু ফি আহলিহিল খুবুসা।" অউ মানুষ দায়ুস, যে ইসলাম বিরোধী কার্যকলাপ তার পরিবারো চলে, আর হে কুন্তা মাতে না, খালি আগর কাতারো নমাজ পড়ে। মাতইন না দেখি। আমরার মাঝে ইলা বউত আছি না নি? আগর কাতারো নমাজ, ইমামরে ঠিক করিলার, মুতল্লিরে ঠিক করিলার, অইলে তার ঘর কিতা নায়? ঠিক নায়। ঘররে ঠিক যেইন করতা পারইন, এইন দায়ুস নায়। আর ঘররে যেইন আল্লামুখা করতা পারতা নায়, যত এবাদতি করউক্কা, এইন দায়ুস। ঘরো যুদি ইসলাম বিরোধী কার্যকলাপ চলে, শরীয়তর পরিপন্থী কাম চলে, আর আপনে ইগুলারে দূরীভূত করতা পারইন না, সবর করি বই থাকইন, ইয়াদ রাখউক্কা, রসুলর হাদিস অনুযায়ী বেহেশতো যাওয়া সম্ভব। তা অইলে আমরা আগে কারে কুন বাজু সিধা করতাম? বড় করি কউক্কা। ঘর। পিটিয়া না বুঝাইয়া? বড় করি কউক্কা। বুঝাইয়া। কিতা বুঝাইয়া? কোরআন হাদিস বুঝাইয়া। যেটা নিজে বুঝি না, আলিম অকলর গেছে গিয়া কিতা করতাম? বুঝতাম। অউ তো গত কয়দিন আগে একজন আইছইন, দুই বিয়াআলা, দুইও বউয়ে দরবার লাগছইন, তখন বড়গু টানি গেছে। আমারে আইয়া কইরা, "মিয়া সাব, কিতা করতাম?" আমি তানে পদ্ধতি হিকাইয়া দিলাম। আইজ টেলিফোন করি কইরা, "আল্লায় আপনার হায়াত বাড়াই দেউক্কা, আপনে যে মেডিসিন দিছলা, কাম অইগেছে।" তে ইলা লাগে না নি বা? ইনো ডান্ডা দেওয়া ইগু ইসলামর বিধানো আছে নি? কিলাকিলি ইগু আছে নি? নাই। ইসলামো আছে বুঝানি, বুঝানি। সুবহানাল্লাহ কউক্কা। বুঝাইতা, আল্লার ডর দেখাইতা, নিজেও সবর করতা, ওইভাবে পরিবার চলতো। আল্লাহ তাবারাকা ওয়া তাআলায় আমারে, আপনারারে, আমরার দুনিয়ার হকল মুসলমানরে, প্রত্যেকে যার যার পরিবার যুদি দিনদার বানাইলাই, আস্তা জকিগঞ্জ দিনদার। মাতো না? আস্তা সিলেট দিনদার, আস্তা বাংলাদেশ দিনদার, ঠিক নি না ঠিক নায়? এখন নিজে খালি সুবহানাল্লাহ মারে, আর ঘরর খবর তার নাই, এইন কুনুদিন বেহেশতো যাইতা পারতা নায়। রসুলে ফরমাইছইন। আল্লায় আমারেও তৌফিক দেউক্কা, আপনারারেও তৌফিক দেউক্কা। وآخر دعوانا أن الحمد لله رب العالمين। সব ঠিক করউক্কা।